না, না, না। আসসালামু আলাইকুম। আজকে বউত দিন বাদে আবার আমরা আইছি আখলর ভান্ডার লইয়া। ধানর। ধানর মাঝে। মাঝে দিয়া। আমরারও আগে আহাদ ভাই সাব। আগে আহাদ ভাই। ভাই সাব। আমার ভাই সাব নাম লাগাইছইন। আর আমার পাট ইগু দিছইন বড় বেতালা। বড় কঠিন পাট। বড় কঠিন পাট। তাই রাইবার, রাইবার, ই বেটা আমার কিছু স্ট্যান্ড আইডি ঘটক কর। আচ্ছা। আর আমি বাজু, বাকি বাজু তুমি তাইন ফুরাইলাও। তো আজকের নাটক অইলো গিয়া আখলর ভান্ডার। আমরা আখল দিবা অউ মিডিল থাকি যেইন বার অইতরা। আমরা মুরব্বি। মুহিত মাতো না আবার। মুরকা মুরব্বি। টেঙ্গাচ্চা। টেঙ্গাচ্চা। তো যতটা নাম অউক না কেন, তানর মেইন নাম অইলো গিয়া জানতরা আপনারা। আর ও করে আমরার আব্দুল দা আছইন। তাইন আজকে লইছইন ও বড় ভাই পাট। বড় ভাই পাট। আমার তো big brother. আর কস না, আমরা কিতা কইলা? আমরা টাউট। তাইন টাউট আছইন। টাউট। আর আমার পাট এখনো করা অইছে না, জানি না কিতা অইবো। কিতা অইবো? ডাইরেক্টরে কিতা না, ওটা হলো ম্যানেজার। আজকে নাটক শর্ট করিলিয়া, লম্বা করার কথা আছিল। আর একটা নাটক আমরা শুটিং শুরু করছি প্রায় এক সপ্তাহ আগে। নাটক প্রায় আরো এক সপ্তাহ লাগি দিবো শুটিংও। তে বাক্কা দূরই দূরই থাকি গিয়া সিন কালেকশন করতে লাগের, যার কারণে দোয়া করবা, নাটকটা রাজনীতির উপরে বনের। ই নাটক আগর নাটকর তুলনায় আরো একটু ভয়ানক, হয়তো আমরার উপরে আরো। ই নাটকও ফারিয়া তেনা অইবো। ই নাটকও বুলে ফারিয়া তেনা তেনা অইবো, আব্দুল্লাহ ভাই কইতরা। ইগু বড় গরম নাটক। তাইন শুটিংও লাইভ করইন। ইগু দক্ষিণ করিমগঞ্জ তথা পুরা বরাক ভ্যালির মানুষর, জনসাধারণর ব্রেন ওয়াশ করার লাগি এই নাটকটা তৈরি করা অর। এই নাটকও অনেক জিনিস শিখার আছে, অনেক জিনিস বুঝার আছে, বা অতটুকু আপনারা বুঝতা পারবা ভোট কারে দিতা, কারে না দিতা। আর এই নাটক দেখার পরে বুঝবা। নাটকর নাম অইলো গিয়া বরাকর রাজনীতি। হ্যাঁ, নাটক দেখার লাগি অগ্রিম প্রস্তুত থাকইন। আর আমরা নাটক ছাড়ার প্রায় 3 দিন আগে পোস্টার ভাইরাল করমু। আপনারারে ইনফরমেশন দিমু। পোস্টার ছাড়ি দিমু বাজারো, ফেসবুকর মাধ্যমে, আমরার চ্যানেলর মাধ্যমে পোস্টার পাইলিবা আপনারা। আর দেখবা নাটকটা, আশা করি আপনাইনতর সবরউ বেশ ভালা লাগবো। যারা মনো করো কেউরর অন্ধভক্ত নায়, সবউ কইন আমি অন্ধভক্ত নায়, এক অন্ধভক্ত আরেক অন্ধভক্তরে গালিয়াইন। কইন আমি অন্ধভক্ত নায়, হগু অন্ধভক্ত। আর সব যার যার এক নেতার পক্ষে, কিন্তু নেতার গুনাগুলা কেউ দেখে না, খালি সওয়াব দেখে। আমরা ইনো গুনা সওয়াব দুইও সাইড তুলিয়া ধরমু। দেখার লাগি অনুরোধ রইলো, আর অপেক্ষায় থাকবা, দোয়া করবা যাতে তাড়াতাড়ি নাটকর শুটিংটা কমপ্লিট করতাম পারি। তো আজকের লাগি অতটুকু থাকো। আর রাজনীতির আগে আরো একটা আমরার নাটক আখলর ভান্ডার দেখিলিবা, এর পরে রাজনীতি আইবো ইনশাল্লাহ। আসসালামু আলাইকুম।